3천만원 할인된 특가로 분양 중이며 테라스가 있는 투룸 빌라인데요. 시스템 에어컨도 3대나 있으며 성남 5분 위례 신도시를 15분 만에 이동할 수 있답니다. 오늘은 경기도 광주 목현동에 위치한 특별한 투룸 신축빌라를 소개해드릴게요. 숲세권에 자리한 테라스빌라로 쾌적한 자연 속에서 힐링하며 생활할 수 있는 곳인데요. 특히 현재 3천만원 할인된 특가로 만나볼 수 있어 더욱 매력적인 기회입니다. 분양가는 1억 6천만원인데요. 실속 있는 가격에 방 2개, 욕실 1개, 그리고 넉넉한 테라스까지 갖춘 구조로 감각적인 공간 활용이 돋보이는 곳이에요. 이 테라스에서는 멋진 뷰를 감상하며 바비큐 파티를 즐기거나 차 한 잔의 여유를 만끽할 수도 있어요. 또한 시스템 에어컨이 무려 3대나 기본 설치되어 있어 계절에 상관없이 쾌적한 생활이 가능하답니다. 성남과 초인접하여 자차 5분이면 도착할 수 있고 위례 신도시까지도 15분 거리라 생활권이 굉장히 넓어요. 그리고 전액대출은 물론 채무 통합까지 가능한 여유자금 대출도 지원되어 자금 계획을 더욱 탄탄하게 세울 수 있어요. 이처럼 자연 속 힐링 라이프와 실속 있는 조건을 모두 갖춘 신축빌라. 지금부터 자세히 살펴볼까요?